새들은 자기장을 볼 수 있다는 사실 알고 계셨나요? 계절에 따라 서식지를 옮기는 철새는 5,000km에서 많게는 10,000km도 더 이동한다는데요. 이렇게 먼 거리를 이동하면서 어떻게 길을 알고 가는 걸까요? 답은 눈에 있습니다. 스웨덴 룬드 대학 연구진이 로열 소사이어티 인터페이스 저널을 통해 발표한 사실에 따르면 새의 망막에는 크립토크롬이라는 단백질이 있는데 새들은 이 물질을 통해서 자기장을 보고 길을 찾아간다는 사실을 알아냈고 자기장을 볼 수 있게 해주는 크립토크롬을 나침반 단백질이라고 결론을 내렸는데요. 다시 말해서 그냥 자기장을 보고 그대로 움직인다는 건데 길치들한테 꼭 필요한 물질인 것 같네요.